วัสดีจ้าพี่น้อง บ่าวตอง สวัสดีครับ มื้อนี้มาพ้อเห็ดจ้ะ นี่จ้ะ เดี๋ยวขอนั่นก่อนเด้อ ให้บ่าวตองลื้อก่อนเด้อจ้ะ จั่งถ่ายให้เบิ่งงามๆ มาจ้ะพี่น้อง เริ่มเก็บ พี่น้อง กำลังสิมืดเนาะบ่าวตองเนาะ โชคดีมาเห็นตอนแลง ๆ โชคดีมาเห็นตอนแลงเนาะ เลาะมืดมืดเลยจ้ะ กลางเว็นมื้อนี้ค่ะ บ่เจอ เจอมาเจอตอนแลงเนาะ เจอตอนแลง เจอตอนแลงก็ดีกว่าบ่เจอ บ่าวตองเอ้ย โพนแรก โพนแรกบ่เห็ดโคนนี่ จ้ะ โพนแรกของเฮาเลยเนาะ เฮาบ่ได้เจอเทื่อหั้นก็เฮาเจอหน่อยเดียว ถ้าว่าหลายมานี่ก็โพนแรก ดินโพนค่อนข้างแข็งเนาะ เสียมมีไหม เสียม มีเสียมแล้ว นี่ดีกว่าพี่น้อง เอาเสียมดีกว่าเนาะ เออ งัดได้ดีกว่า เออ เร็วกว่า เร็วกว่า โอ้ย เสียงลมเด้อพี่น้องเด้อ ลมแฮงขนาดจ้ะ ลมหนาวหรือลมพายุ โอ้ มันจะได้ลึกกว่า งามขนาด สะออนดอกเนาะ บ่าวตองเนาะ สวยงามมาก ยาวๆ นี่ โอ้ ดอกค่ะ เวลาเฮาเอาหั้น เฮาเหือหั้นออกเนาะ เอาเหือหั้นออกเลย มันถืกจ้ะ มันขึ้นหั้นหมดเลย ก้านข้างล่างมันสิน้อยๆ เนาะ ขึ้นดอก ขึ้นดอกหมดละ ไปดิ นี่ก็ได้ นี่ก็ เอาสิละ เวียนไปเลยบ่าวตองเอ้ย งามขนาดนี้ เงียบแท้ มีแต่เสียงลมแท้ กินด้วย เป็นไดบ่าวตอง มึงดอกมันละงามปานนี้ ดอกเสงเลยพุ่นนี่เนาะ เห็นไหม ดอกใหญ่ดีเนาะ ดอกงาม ข้างบนมันงามหมดน่ะ แม่นบ่ เดี๋ยวถ่ายพี่น้องเบิ่งเลย ดอกนี้พี่น้อง สุดยอด โอ้ เสียงลม โอ้ ลมขนาดเลย เสียงลมอื้ออึงเลย ถ้าบ้านเฮาก็ว่าลมหนาวเนาะ อันนี้เดะลมหนาว จักภาคใต้ฮ้องลมหยัง พายุสิเข้าบ่ ได้เห็นกะเจ้าว่า กรมอุตุว่าพายุสิเข้าบ่ ปาด เสียงลมพัดแฮงก็อย่าว่ากันเด้อจ้า ธรรมชาติเนาะ ธรรมชาติเฮ็ดนี่ได้ เป็นดอกนี่พี่น้อง สุดๆ เลย โอ้ย เด็ดมา อุ้ย ปาด เบิ่งจุ่มข้างหน้านี่เป็นจุ่มเลย งามขนาดนี้ งามคัก งามคักคุณ บ่เคยเจอเห็ดโคนขาวหรือเห็ดโคนหลวงงามปานนี้เนาะ บ่าวตองเนาะ งาม ตั้งแต่เก็บมานี่งาม ยับมา อุ้ย หักเลย เสียดาย ดินแข็ง ดินโคลนเนาะ แล้วเป็นคนบอกปะ เห็นไหม มันบัง เห็นข้างล่าง ปาด เป็นจุ่มเลยจ้ะ ถ่ายพี่น้องมาใกล้ๆ ก่อนความงาม มันสิมืดเนาะ เริ่มมืดแล้ว เริ่มมืดแล้วบอกก่อน โอ้โห มืดแล้วค่ะ อะไรสิมืดเลย มืดแล้ว โอ้โห เสียดาย ดินแข็งเนี่ย แกะเอา แข็งเนาะ ดินโพน อันนี้เอาวางก่อน เดี๋ยวมา เดี๋ยวมา ดินแข็งขนาดนี้ ขุดทันเลย บ่ต้องเอาขึ้นมาเลย ขุดดินเลยบ่ เป็นตะกร้าแล้ว สุดยอด แล้วดอกนี้มันลงหมู่แบบใดนี่ ดอก มีอยู่ดอกเดียวเนาะ ที่เป็นแบบนี้ รูปร่างแปลกๆ เลยนี่ โอ้ แม่นบ่ล่ะ เหมือนเห็ดโคนดำเลย เดี๋ยวมา เดี๋ยวมา มันมืดแล้ว เข้าใกล้ ๆ มืดแล้ว หลังยาวขนาดนี้ โพนบ่ใหญ่พี่น้อง แต่ออกหลายขนาด เต็มโพน โพนบินอีกแล้ว อุ้ย หมดแล้วบ่ต้อง อีกดอกหนึ่งอยู่ อีกดอกหนึ่ง บ่ต้อง ไป ปาดดอกนี่ อยู่ไกลหมู่เนาะ อยู่ไกลหมู่ แต่ว่างามกว่าหมู่ งามขนาดจ้ะ หมดเนาะ บ่ต้องเนาะวัน หมด เอาเบิ่งเฮ็ดเฮา งามนี่เนาะ เต็มตะกร้า เต็มตะกร้าเลยจ้า ประมาณ 3 กิโล โอ้ สะออนเห็ด เบิ่งดูหมดแล้วบ่ เบิ่งอีกเนาะ หมดแล้วเนาะ หมดแล้วจ้ะ หมดแล้วบ่ต้อง หมดแล้ว จ้ะ เต็มตะกร้าเลย เอา เอา คลิปนี้ก็พอแค่นี้เด้อจ้า ก็ฝากกดไลค์ กดแชร์ กดติดตามให้สาวไข่แฟมิลี่นี่เด้อจ้า สวัสดีจ้า สวัสดีครับ